ޕާސްޕޯޓް ދޫކުރާ 4 މަސް ދުވަހުގެ ތެރޭގަ އަލީ ވަހީދު ނުފިއްލަވާނެ ކަމަށާ، ކަނޑައަޅާފާ މުއްދަތަށް އޭނާ އެނބުރި ރާއްޖެއަށް ގެންނާނެ ކަމަށް. އަލީ ވަހީދު ބޭސް ފަރުވާއަށް ދިއުމުގެ ހުއްދަ ކްރިމިނަލް ކޯޓުން ދީފަވަނީ އަޑުބަރޭ ޖާމިންކޮށްފަ. ޖިނާއީ އިޖުރާއަތުގެ ޤާނޫނުގެ 64 ވަނަ މާއްދާގެ ޅަވިޔަނީގަ ބުނެފަނީ ޖާމިނު ވާ މީހާ އިގްރާރާ ޚިލާފްވެއްޖެނަމަ، 1 އަހަރަށްވުރެ ދިގުނޫން މުއްދަތަކަށް ޖަލަށް ނުވަތަ 2 އަހަރަށްވުރެ ދިގުނޫން މުއްދަތަކަށް ގޭބަންދު ކުރުމަށް ނުވަތަ 15,000 ރުފިޔާއަށްވުރެ ބޮޑު ނޫން އަދަދަކުން ޖޫރިމަނާ ކުރުމަށް ހުކުމް ކުރެވިދާނެ ކަމަށް. ނަމަވެސް ކަންތައް ފެންނަމުން މިދަނީ ޤާނޫނު އަސާސީގަ މިބުނާ ގޮތަށްތޯ؟ ކިތަންމެ މޮޅަށް ރީތިކޮށް ޤާނޫނު އަސާސީން ހަދާފަ އޮތްކަމަށް ވީ ނަމަވެސް، އެ ޤާނޫނު އަސާސީގަ ބުނެފަ އޮންނަ ގޮތަށް އަމަލު ކުރަމުން ނުދާނަމަ، ލިބޭނެ އެއްވެސް އިންސާފެއް ނެތް. ޤާނޫނުވެސް މިވަނީ ބާރުގަދަ މީހާ ބޭނުންވާ ގޮތަށް ބަދަލުވާ އެއްޗަކަށް. ޝަރުއީ ނިޒާމްވެސް މިވަނީ ބާރުގަދަ މީހާ މޮޑެން ގެންގުޅޭ ފުށްގަނޑަކަށްތާ. މީ ރައްޔިތުން އެދުނު އިންސާފެއް ނޫން. ރައްޔިތުން ބޭނުންވަނީ ހަމަހަމަކަމާއެކު ވަކި ސިޔާސީ ކުލަޔަކަށް ބެލުމެއްނެތި ކޮންމެ ދިވެހި ރައްޔިތަކަށްވެސް އިންސާފް ލިބުން. އިންސާފަށް ކުރި ދަތުރުންވެސް އިންސާފްގެ ބަދަލުގަ މި ލިބެނީ މާޔޫސްކަމާ ނާއުއްމީދު. ގަދަމީހާއަށް އިތުރަށް ގަދަކަން، ބަލިމީހާއަށް އިތުރަށް ވޭން. މަސްތުވާތަކެތީގެ މައްސަލަތައް ރާއްޖޭގަ ހަމަ މި ފަހަކަށް އައިސްވެސް ވަރަށް ބޮޑަށް އިތުރުވަމުން އަންނަކަން ފާހަގަކޮށްލަންޖެހޭ. އެގޮތުން މިއަހަރުގެ މިހާތަނަށް ވެސް މަސްތުވާތަކެތީގެ ގިނަ މައްސަލަތަކެއް ފުލުހަށް ހުށަހެޅިފަ ވާއިރު، އޭގެ ތެރެއިން ތަހުގީގު ކުރެވިފަވަނީ މަދު މައްސަލަތަކެއްކަން ފާހަގަކޮށްލަންޖެހޭ. އެގޮތުން މަސްތުވާތަކެތީގެ މައްސަލަތައް އިތުރުވުމަކީ މީ ހަމަ ހައިރާންވާން ޖެހޭ ކަމެއްތޯ މިހާރު މިވަނީ ސުވާލު އުފެދިފަ. މިހާހިސާބުން މިގެނެސްދެނީ އަޅުގަނޑު އާނިފާ ހުސެން ސިރާޖް ތައްޔާރުކޮށްފައިވާ ރިޕޯޓެއް. މިވެނި ވަރެއް މަސްތުވާތަކެތި އަތުލައިގެންފި. އެވެނި މީހަކު މަސްތުވާތަކެތީގެ މައްސަލާގަ ހައްޔަރުކޮށްފި. މަސްތުވާތަކެތި ވިއްކާ މީހަކު ބަންދުން ދޫކޮށްލައިފި. މިސްކިތެއްގެ ތެރޭގަ މަސްތުގެ ހާލަތުގަ ނިދާފަ އޮތް މީހަކު ފުލުހުންނާ ހަވާލުކޮށްފި. މިއީ ހަމަ ގައިމުވެސް އާ އަޑުތަކަކަށް ނުވާނެ. މަސްތުވާތަކެތީގެ މައްސަލަތަކަކީ އަބަދުހެން މެދު ނުކެނޑި ދެކެވޭ ވާހަކަތަކެއް. މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިގެން އެތައް ޒުވާނުންނެއްގެ ކުރިމަގު ހަލާކުވެ، އެތައް އާއިލާއެއް ވަނީ ރޫޅިގެން ގޮސްފަ. އެގޮތުން ފާއިތުވި އަހަރުތަކުގެ ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، މިއަހަރުގެ މިހާތަނަށް މަސްތުވާތަކެތީގެ 1800އަށް ވުރެ ގިނަ މައްސަލަ ފުލުހަށް ވަނީ ހުށައަޅާފަ. މަސްތުވާތަކެތީގެ މައްސަލަތައް އިތުރުވަނީ ސަބަބުތަކެއް ނެތިއެއްވެސް ނޫން. އެފަދަ މީހުންނަށް އެކަށީގެންވާ އަދަބު ނުދެވުމުގެ އިތުރުން އެކަންކަމަށް ހިތްވަރުދޭ މީހުން ވެސް ތިބީމަ. ގާނޫނުތަކުން ވެސް އެމީހުންނަށް އެކަށީގެންވާ އަދަބު ނުދެވޭތީ. މިއަހަރު ހުށައެޅުނު މަސްތުވާތަކެތީގެ 1822 މައްސަލާގެ ތެރެއިން ވެސް ތަހުގީގު ކޮށްފައިވަނީ އެންމެ 758 މައްސަލަ. މިހާ ހިސާބުން ރާއްޖޭގެ އެންމެ ވަރުގަދަ ސިޔާސީ ޝަހުސިއްޔަތު ކަމުގަ ގިނަ ބަޔަކު ސިފަކުރާ، ކުރީގެ ރައީސް އަދި މިހާރުގެ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މުހައްމަދު ނަޝީދު މީގެ ކުރިން ދައްކަވާފައިވާ ވާހަކަކޮޅަކަށް ބަލާލަމާ. އެއްކާރިކޮށް، ދެން އެހެން ކޮންމެ އެއްޗެއް ބުއިނަމަވެސް، މި ސަލާމަތް ކުރެވޭތޯ ބެލުމަކީ މީގަ ކޮންމެސް ކަހަލަ މިންގަނޑެއް ގޮތުގަ ބެހެއްޓުމަކީ މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންނަށް ބައެއްފަހަރަށް ހީވަނީ ދޮންމީހުން ވެއްޖިޔާ ބޯނޭ، އެމީހުން އުޅޭ ގޮތަށް އުޅެގެން ނުވާނޭ. އަޅުގަނޑުގެ އިލްތިމާސަކީ ދޮންމީހުން އުޅޭ ގޮތަށް އުޅެއްޖިޔާ އަޅުގަނޑުމެން ސަލާމަތް ވެވިދާނެ. ދޮންމީހުން އުޅޭ ގޮތަށް އުޅެއްޖިޔާ އަޅުގަނޑުމެން ސަލާމަތް ވެވިދާނެ. ދޮންމީހުން އުޅޭ ގޮތަށް އުޅެއްޖިޔާ. އެމަނިކުފާނު ވިދާޅުވެފަ ވަނީ ދޮން މީހުންނަކީ ބޯ ބައެއް ކަމަށާ، އެމީހުން އުޅޭ ގޮތަށް އުޅެގެން ނުވާނެ ކަމަށް ގިނަ ބަޔަކަށް ހީވެފަ އޮތް ނަމަވެސް، އެމަނިކުފާނުގެ އިލްތިމާސަކީ ދޮން މީހުން އުޅޭ ގޮތަށް އުޅެގެން ސަލާމަތް ވެވިދާނެ ކަމަށް. މީ މަސްތުވާތަކެތި ބޭނުން ކުރުމަށް ސީދާ ހިތްވަރު ދިނުމޭ ނުދެންނެވޭނެތޯ؟ ހަމަ މިއާއެކު، ކުރީގެ ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް ވެރިކަމުގަ ހުންނަވާ، މަސްތުވާތަކެތީގެ މައްސަލަތަކުގަ އަމަލުކުރާ ގާނޫނަށް ގެންނެވި މޮޅު ބަދަލަކަށް ބަލާލަމާ. 2017 ވަނަ އަހަރު ޖަލްސާއެއްގަ ދެއްކެވި އެ ވާހަކަކޮޅުގަ އެމަނިކުފާނު ވިދާޅުވެފައިވަނީ މަސްތުވާތަކެތި 1 ގުރާމު ގެންގުޅެނިކޮށް، އަތުލައިގަންނަ ފަރާތްތަކަކީ އެ ވިއްކާ އުޅޭ މީހުންގެ ގޮތުގަ ކަނޑައަޅާފަ އޮތް އޮތުން ނިމުމަކަށް ގެނެސް، އެފަދަ ފަރާތްތައް މިނިވަން ކުރާނެ ކަމަށް. މަސްތުވާތަކެތީގެ މައްސަލަތަކުގަ އުމުރު ދުވަހުގެ ހުކުމް އައިސްފަ ތިބި ޒުވާނުން ވެސް ޕީޖީއާ ވާހަކަ ދައްކައިގެން މިނިވަން ކުރާނެ ކަމަށް. މަސްތުވާ ތަކެތި 1 ގްރާމް ގެންގުޅޭ ކަމަށް ވަންޏާ، އެއީ މަސްތުވާ ތަކެތި ވިޔަފާރި ކުރަން ގެންގުޅޭ މިންވަރުގެ އަދަދެއް ކަމަށް ކަނޑައަޅާ، އެއީ ގާނޫނުގަ، ރައްޔިތުންގެ މަޖިލީހުގަ، ރައްޔިތުންގެ މަންދޫބުން އެކަން ކަނޑައަޅުއްވާ، އެމީހެއްގެ ޙުކުމަކީ އުމުރުގެ ޙުކުމަކަށް ބަދަލުވެގެން ދިޔަ ދުވަސް ﷲގެ ރަޙްމަތާއެކީ މިހާރު މާޒީވެފަ މިވަނީ. އެހެންވީމަ، ގާނޫނަށް އިސްލާހު، ހާލަތަށް އަންނަ ބަދަލާ ގުޅިގެން، ގާނޫނަށް އިސްލާހު މިގެންނަން ޖެހެނީ، މިދެންނެވި ކަންކަމުގެ ފައިދާ ޒުވާނުންނަށް ހޯދާ ދިނުމަށްޓަކާ. އަދު 1 ގްރާމް އަތުގަ ހުއްޓެއްކަމަކު، އެއީކީ މަސްތުވާތަކެތި ވިޔަފާރި ކުރަން ގެންގުޅޭ ގެންގުޅުމެއް ކަމަކަށް ނުބަލާ. އަދި އަޅުގަނޑުމެން ދަންނަވާލި ފަދައިން، އިރާދަކުރެއްވިއްޔާ ﷲގެ ވާގިފުޅާއެކީ އޭޕްރީލް 1 ވަނަ މަހު އިޢުލާނުވެގެން ދާނީ، މިދެންނެވި ގޮތަށް މީގެ ކުރީގެ ގާނޫނުގެ ދަށުން 1 ގްރާމަށްވުރެން ތަންކޮޅެއް ގިނަ އަދަދުގެ މަސްތުވާ ތަކެތި ހުރި ޒުވާނުން އެކުދިންނަށް އުމުރުގެ ޙުކުމް އައިސް ތިބި ކުދިން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ 1 އޭޕްރީލްގަ ޕްރޮސިކިއުޓަރ ޖެނެރަލާ ވާހަކަ ދައްކައިގެން އެ ހުރިހާ ކުދިންނަކީ މިނިވަނުން ގޮތުގަ ހެދުމަކީ އަޅުގަނޑުމެން ސަރުކާރު. މަސްތުވާތަކެއްޗަކީ ކަނޑައެޅިގެން އިސްލާމް ދީނުގަ ޙަރާމް ކުރައްވާފައިވާ އެއްޗެއް ކަމުގަ ވާއިރު، 1 ގްރާމަށްވުރެ މަދު އަދަދެއްވެސް ގެންގުޅެންވީ ކީއްކުރަންތޯ؟ ރައީސް ޔާމީންގެ އެ ނިންމުމާއެކު މަސްތުވާތަކެތީގެ މައްސަލަތަކުގަ އުމުރު ދުވަހުގެ ޖަލު ޙުކުމެއް ތަންފީޒު ކުރަމުންދިޔަ ގިނަ ފަރާތްތަކެއް އެނބުރި މުޖްތަމަޢުގެ ތެރެއަށް ދޫވެގެން ދިޔަ. މިހާރު ގާނޫނުގަ ވާގޮތުން އެމީހަކީ ޑްރަގް ޓްރެފިކް ކުރާ މީހެއްކަމުގަ ބެލެވޭނީ، މަސްތުވާތަކެއްޗަށް ދެވިހިފާފައިވާ މީހެއްގެ އަތުގަ 14 ގްރާމަށްވުރެ ގިނަ އަދަދަކަށް ކެނަބިސް ނުވަތަ ކެނަބިސް މިކްސެއް ނުވަތަ ކެނަބިސް ރެޒިން ހުރެއްޖެ ނަމަ. މަސްތުވާތަކެތީގެ 1 ގްރާމަށްވުރެ މަދު އަދަދަކާއެކު އަތުލައިގަންނަ ފަރާތްތަކަށް އުމުރު ދުވަހުގެ ޖަލު ޙުކުމެއް އޮންނަ ގޮތަށް އޮތް އޮތުން ބަދަލުކުރުމުގަ ރައީސް ޔާމީންގެ ނިޔަތަކީ އެކުދިން އިސްލާހުވުމުގެ ފުރުސަތު ދިނުން ކަމުގަ ވެދާނެ. ނަމަވެސް މިއީ މަސްތުވާތަކެތި ބޭނުންކޮށް އެތަކެތި ގެންގުޅޭ ފަރާތްތަކަށް ދެވުނު ބޮޑު ދުލަކަށް ނުވެދާނެބާ؟ އުމުރު ދުވަހުގެ ޖަލު ޙުކުމެއް އަންނަ ކަމުގަ ވާނަމަ، މަސްތުވާތަކެތީގެ ކުޑަ މިންވަރެއް ގެންގުޅެން ވެސް އެމީހުން ޖެހިލުންވާނެ. އެހެން ނަމަވެސް ދެ ދުވަސް ފަހުން މިނިވަންވުމަކީ އެމީހުންނަށް މަސްތުވާތަކެތީގެ މުއާމަލާތްތަކުގަ އުޅުމަށް ފަހިވެގެންދިޔަ ދޮރަކަށް ނުވާނެބާ؟ ސަރުކާރުގެ ފަރާތުން މަޖިލިހަށް ހުށައެޅި ނަފްރަތުގެ ބިލާއެކު ވަރަށް ގިނަ ހިޔާލު ތަފާތުވުންތަކެއް މިވަނީ އުފެދިގެން ގޮއްސަ. އެގޮތުން ދީނީ އިލްމުވެރިން ބުނަނީ މި ނަފްރަތުގެ ބިލަކީ އިސްލާމް ދީނާ ދެކޮޅަށް، މި އިސްލާމް ދީނާ ދެކޮޅަށް އުޅޭ ފަރާތްތައް ހިމާޔަތް ކުރުމަށް މި ހަދާފައިވާ ބިލެއްކަމަށް. އެގޮތުން އެހެންނަމަވެސް ހަމަ ސަރުކާރުގެ މި ސަރުކާރު ހިމެނޭ ޕާޓީ އެމްޑީޕީން މިވަނީ މި ބިލަށް ވަރަށް ބޮޑަށް ތާއީދުކޮށް، އެ ބިލު ފާސް ކުރުމަށް މި ޕެޓިޝަނެއްވެސް ހަމަ ހުޅުވާލާފަ. އެގޮތުން ސުވާލަކީ، ދިވެއްސަކާ ދިމާލަށް ކާފަރެކޭ ގޮވިދާނެތޯ؟ މީގެ 13 އަހަރު ކުރިއަށް ޖެހިލާއިރު، 2 އޮކްޓޯބަރު 2008 ވަނަ އަހަރުގެ މި ހުކުރު ވިލޭރެއަކީ ހަމަ ދިވެހި ރާއްޖޭގެ ސުޕްރީމް ކޯޓުން މުހިއްމު ނިންމުމެއް ނިންމި ރެއެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. އެގޮތުން މިހާ ހިސާބުން މި ގެނެސްދެނީ މިކަމާ ގުޅޭގޮތުން ގުފްތަކް އަޒީރު ތައްޔާރުކޮށްފައިވާ ރިޕޯޓެއް. މީގެ 13 އަހަރު ކުރިއަށް ޖެހިލާއިރު، 2 އޮކްޓޯބަރު 2008 ވަނަ އަހަރުގެ ހުކުރު ވިލޭރެއަކީ، ދިވެހި ރާއްޖޭގެ ސުޕްރީމް ކޯޓުން މުހިއްމު ނިންމުމެއް ނިންމި ރެއެއް. އެއީ ދިވެއްސަކާ ދިމާލަށް އޭނާއަކީ ސުންނީ މުސްލިމެއް ނޫންކަން ސާބިތުކޮށްދިނުމަށް ސުޕްރީމް ކޯޓަށް ހުށައަޅާފައިވާ މައްސަލައިގެ ނިޔާ އެ ކޯޓުން ކަނޑައެޅި ދުވަސް. އަދާލަތު ޕާޓީގެ ފަރާތުން ސުޕްރީމް ކޯޓަށް ހުށައަޅާފައިވާ މައްސަލާގަ ބުނެފައިވަނީ، ކިނބިގަސްދޮށުގޭ މައުމޫން އަބްދުލް ގައްޔޫމަކީ ސުންނީ މުސްލިމެއް ނޫންކަމަށް ކަނޑައެޅޭ މިންވަރަށް އަދާލަތު ޕާޓީއަށް ކާފީ ހެކި ދެއްކިފަ ނުވާ ކަމަށް. އަދާލަތު ޕާޓީން އޭރު އެ މައްސަލަ ހުށައެޅީ ދުސްތޫރީ މައްސަލައެއްގެ ގޮތުގަ ރައީސް މައުމޫނަކީ ސުންނީ މުސްލިމެއް ނޫންކަމަށް ބުނެ 2008 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިހާބުގަ ވާދަކުރުން ހުއްޓުވުމަށް. އޭރުގެ އުއްތަމަ ފަނޑިޔާރު އަބްދުﷲ ސައީދު އެރޭ ނެރުއްވި ނިޔާގަ ވިދާޅުވީ، ރައީސް މައުމޫނަކީ އެއްވެސް އިރެއްގަ އިސްލާމް ދީން ދޫކޮށްލާފައިވާ މީހެއްކަން އެނގެން ނެތްކަމަށާ، އަދި މައުމޫންގެ މައްޗަށް އެފަދަ އެއްވެސް މައްސަލައެއް ރާއްޖޭގެ ޝަރުއީ އެއްވެސް ކޯޓަކަށް އެއްވެސް އިރެއްގަ ހުށައެޅިފަ ނުވާތީއާ، އެއްވެސް ކޯޓަކުން އެފަދަ ހުކުމެއް ކޮށްފަ ނުވާތީއާ، ޖިނާއީ ކޯޓުންނާ ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަން ސާވިސްއިން ވެސް އެކަމަށް ލިޔުން ދީފަ ވާތީ، މައުމޫނަކީ ސުންނީ މުސްލިމެއް ނޫންކަމުގެ ކާފީ ހެކި އެއްވެސް ޝައްކެއް ނެތް މިންވަރަށް އަދާލަތު ޕާޓީއަށް ދެއްކިފަ ނުވާތީ، ކުރިއަށް އޮތް ރިޔާސީ އިންތިހާބުގަ ވާދަކުރުމަށް ރައީސް މައުމޫންގެ ނަން އިލެކްޝަންސް ކޮމިޝަންއިން ބަލާގެން ބަލާގަތުމަކީ ސައްހަ ނިންމުމެއްކަމަށް ކަނޑައަޅާ މައްސަލަ ނިންމެވި ކަމަށް. މީގެ އިތުރުން ދިވެހި ރާއްޖޭގެ ގާނޫނު އަސާސީއަށް ބަލާލަމާތޯ؟ އެ އަސާސީގެ 9 ވަނަ މާއްދާގަ ދިވެހި ރައްޔިތަކީ ކޮބައިކަން ސާފުކޮށްދީފައިވޭ. އޭގަ ބުނެފައިވަނީ އެ ގާނޫނު އަސާސީއަށް އަމަލުކުރަން ފަށާއިރު، ދިވެހި ރައްޔިތެއްކަމުގައިވާ ކޮންމެ މީހަކީ ދިވެހި ރައްޔިތެއްކަމަށް. އަދި ދިވެހި ރާއްޖެއަށް އުފަން ކޮންމެ ދަރިއަކާ، ގާނޫނުގައިވާ ގޮތުގެ މަތިން ދިވެހި ރައްޔިތަކަށްވާ ކޮންމެ ބިދޭސީއަކުވެސް ދިވެއްސަކަށް ވާނެ ކަމަށް ބުނެފައިވޭ. މިހެން ބުނެފައި އޮތްނަމަވެސް، މުސްލިމަކަށް ނޫނީ ދިވެހި ރައްޔިތަކަށް ނުވެވޭނެ ކަމަށް ގާނޫނު އަސާސީގައި ބުނެފައިވޭ. މާނައަކީ، 2008 ވަނަ އަހަރުގެ އޯގަސްޓު 8 ވަނަ ދުވަހު ރައީސް މައުމޫނު އާ ގާނޫނު އަސާސީ ތަސްދީގު ކުރެއްވި ހިސާބުން މިހާތަނަށް އެއްވެސް ދިވެއްސެއްގެ އަތުން އޭނާއަކީ މުސްލިމަކަށް ނުވާތީ ދިވެހި ރައްޔިތުކަން އަތުލާފައެއް ނުވޭ. މާނައަކީ، ކޮންމެ ދިވެއްސަކީ މުސްލިމެކޭ. ގާނޫނު އަސާސީ ބުނަނީ އެގޮތަށް. ދެން ދިވެއްސަކު ސުންނީ މުސްލިމެއް ނޫންކަން ސާބިތުކޮށްދިނުމަށް އޭނާއަކީ އެއްވެސް އިރެއްގަ އިސްލާމް ދީން ދޫކޮށްލާފައިވާ މީހެއްކަން ސާފުކޮށް އެނގެން ޖެހޭ. އަދި އެކަން ކޯޓުން ސާބިތުވާން ޖެހޭ. މިހެންކަމުން ގާނޫނު އަސާސީގެ ރޫހަކީ ކޮންމެ ދިވެއްސަކީ މުސްލިމެއްކަމަށް. ދިވެހި ރާއްޖޭގެ އައިޑީ ކާޑު އޮތް އެއްވެސް ދިވެއްސަކާ ދިމާލަށް އޭނާއަކީ މުސްލިމެއް ނޫންކަމަށް ބުނުން އަދި އޭނާ ކާފަރު ކުރުމާ މުރުތައްދު ވުމުގެ ޓެގު އެޅުވުމަށް ދިވެހި ގާނޫނު އަސާސީ ތަނެއް ނުދޭ. ދިވެއްސަކާ ދިމާލަށް އެއީ މުސްލިމެއް ނޫންކަމަށް ބުނަން ބޭނުންނަމަ، އެންމެ ފުރަތަމަ ޖެހޭނީ ގާނޫނު އަސާސީގަ ދިވެހި ރައްޔިތެއްގެ ސިފަތައް ކަނޑައަޅާފައިވާ 9 ވަނަ މާއްދާއަށް ބަދަލުތަކެއް ގެންނަން. މިދިޔަ ހަފްތާގެ ތެރޭގަ އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވޭ އެއް ހަބަރަކަށް ވެގެންދާނެ ކޮވިޑް 19 ޖެހިގެން މަރުވި ކުޑަކުއްޖާ މިޝްކާގެ މަރުގެ ހަބަރު. އެގޮތުން މި މިޝްކާގެ މަރާ ގުޅިގެން ހެލްތް މިނިސްޓްރީން ހެދި ރިޕޯޓުގައިވެސް މި ބޮޑެތި އިހުމާލުތަކެއް އޮތްކަމަށް މި ފާހަގަވެގެން ގޮސްފަ ވާއިރު، އެގޮތުން އެމްބިއުލާންސް ފޮނުވުން ލަސްވުމާ މިކަހަލަ ކަންތައްތަކެއް ކުރިމަތިވެގެން ގޮސްފަ ވާއިރުގަ ސުވާލަކީ މިޝްކާގެ މަރުގެ ޒިންމާ ނަގާނީ ކާކުތޯ؟ އެގޮތުން މިހާސާބުން މި ގެނެސްދެނީ އައިޝަތު ނުޒުހާ ތައްޔާރުކޮށްފައިވާ އަހަރެންގެ ނަޒަރުގަ ރިޕޯޓު. މި މަހުގެ ދެވަނަ ދުވަހު އިރުއެރީ ހިތާމަވެރި ހަބަރަކަށް. ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް ކޮވިޑް ޖެހިގެން ކުޑަކުއްޖަކު މަރުވި ހަބަރަށް. އަދި އެކުއްޖާ މަރުވީ އެމްބިއުލެންސްގެ އިންތިޒާރުގަ އެތައް ގަޑިއިރެއް ފަހުން ކަމާ، އާއިލާގެ އިތުރު ބޮޑެތި ތުހުމަތުތަކަކާއެކު. 11 އަހަރުގެ މިޝްކާގެ މަރާއެކު ހެލްތް މިނިސްޓްރީއަށް އިހުމާލުގެ އިނގިލި އަމާޒުވެގެން ދިޔުމުން، އެ މައްސަލަ ތަހުގީގުކޮށް، އިހުމާލުވި ފަރާތްތަކަށް ފިޔަވަޅު އަޅާނެ ކަމަށް ވިދާޅުވީ ޚުދު ހެލްތް މިނިސްޓަރ އަޙްމަދު ނަސީމް. މިނިސްޓަރުގެ އެއްވެސް އިހުމާލެއް އޮތްނަމަ އިސްތިއުފާ ދެއްވާނެ ކަމަށްވެސް މިނިސްޓަރު ވަނީ ވިދާޅުވެފަ. ނަމަވެސް، މިއަދު ދެ ހަފްތާއަށްވުރެ ގިނަ ދުވަސް ފަހުން މިޝްކާގެ މަރުގެ ތަހުގީގީ ރިޕޯޓް ނެރުނުއިރު، މިޝްކާގެ މަރުގެ ޒިންމާ ނަގަން ޖެހޭ ފަރާތެއް ނެތް. ގިނަ ބައެއްގެ އިހުމާލު އޮތްކަމަށް ބުނާއިރު، ފަހު ވަގުތު ގޯސްވެފައިވަނީ އެޗްޕީއޭގެ ސިސްޓަމް. ކަން އޮތްގޮތް ބަލަން ޖެހޭ، ޒިންމާ ނަގަން ޖެހޭ ފަރާތެއް ނެތް. ހެލްތް މިނިސްޓްރީން މިއަދު ނެރުނު ރިޕޯޓުގަ ބުނެފައިވާ ގޮތުގަ، އެޗްއޯއީސީން ފޯރުކޮށްދޭން ޖެހޭ ފަރުވާ ދިނުމުގެ ހުރިހާ މަރުހަލާއެއްގަ އެކަށީގެން ނުވާވަރުގެ ލަސްތަކެއް ހުރިކަމަށް ވަނީ ފާހަގަކުރެވިފަ. ޑީއެމްއާރްޓީން އޮންލައިން ކޮންސަލްޓޭޝަން ހެދި ޑޮކްޓަރަށް ހާލަތު ރަނގަޅަށް ދެނެނުގަނެވޭ ކަމަށާ، އެމްބިއުލެންސް ފޮނުވާނެ ކަމަށް ބުނެ އެތައް ފަހަރެއްގެ މަތިން ބުނި ނަމަވެސް، އެމްބިއުލެންސް ޓްރިގާ ނުކުރެވޭ ކަމަށްވެސް ވަނީ ބުނެފަ. މީގެ އިތުރުން ކޯލް ސެންޓަރުން ޖަވާބު ދިނުމުގައިވެސް ހާލަތުގެ ސީރިއަސް މިނަށް ބަލާފަ ނުވާއިރު، މައުލޫމާތު ފުރިހަމައަށް ލޮގްކޮށް، ހުރިހާ ކޯލްތައް ހިއްސާކުރަން އޮންނަ އުސޫލުން ހިއްސާކޮށްފަ ނުވާ ކަމަށްވެސް ވަނީ ފާހަގަކޮށްފަ. ހެލްތް މިނިސްޓްރީގެ ރިޕޯޓުގަ އިތުރަށް ބުނީ، މި ފަރާތްތަކުން ޒިންމާ އަދާކުރިނަމަ، މިޝްކާގެ ފުރާނަ ސަލާމަތްކުރެވުނީސް ކަމަށް. އަދި މިޝްކާގެ މަރުން މިސާލު ނަގައިގެން މިކަންކަން އިސްލާހު ކުރެވިފައިވާ ކަމަށްވެސް ވަނީ ބުނެފަ. ނަމަވެސް، ރިޕޯޓުގަ ދެން ޖެހިގެން އައި ފޮޅުވަތުގަ ވަނީ މިޝްކާ މަރުވީ އެޗްޕީއޭ ސިސްޓަމްގަ ހުރި މައްސަލަތަކުގެ ސަބަބުން ކަމަށް ބުނެފަ. ކުރިން އިހުމާލުވި ކަމަށް ބުނި ހުރިހާ ފަރާތްތަކުގެ އިހުމާލު ފޮހެވިގެންދާ ފަދަ ގޮތަކަށް މި މައްސަލާގަ އިހުމާލު އޮތީ ސިސްޓަމްގަ ކަމަށް ބުނެ، ރިޕޯޓްގަ ބުނީ ކޭސްތައް އިތުރުވުމުން ސިސްޓަމަށް މިފަދަ ކަންކަން މެދުވެރިވެދާނެ ކަމަށް. އެތައް ދުވަސްތަކެއް ލަސްވެގެން ދިޔަ ރިޕޯޓް އާއްމުކުރިއިރު، މިހާރު ގޯސްވެފައިވަނީ އެޗްޕީއޭގެ ސިސްޓަމް. ހެލްތް މިނިސްޓްރީގެ އިހުމާލެއް ނެތް. ކަންކަން ބަލަން ތިބޭ ބޮޑުންގެ އިހުމާލެއް ނެތް. ބޮޑު މުސާރަ ނަގައިގެން ފިނި ކޮޓަރީގަ ތިބޭ ވެރިންގެ އިހުމާލެއް ނެތް. ކޮވިޑް 19އަށް އަހަރެއްވެފައިވާއިރު، އެޗްޕީއޭގެ ސިސްޓަމް ރަނގަޅަށް ތަރައްގީކޮށް، އެންމެ ނުރައްކާތެރި ހާލަތަށް ތައްޔާރުވުމަކީ އެޗްޕީއޭގެ ބެލެނިވެރި ހެލްތް މިނިސްޓްރީގެ ޒިންމާއެއް. ކަންކަން ހިނގަނީ ރަނގަޅަށްތޯ އެފަރާތްތަކުން ބަލަން ޖެހޭ. ރަނގަޅަށް ނުކުރެވި ހުރި ކަންކަމުގެ ޒިންމާ ނަގަން ޖެހޭ. ހެދޭ ގޯސްތައް ގަބޫލު ކުރަން ޖެހޭ. ހެލްތް މިނިސްޓްރީއާ އެޗްޕީއޭގެ އިހުމާލުން ނިޔާވި ތުއްތު ފުރާނައެއްގެ މަރުން މިސާލު ނަގައިގެން ކަންކަން އިސްލާހު ނުކޮށް، އެންމެ ފުރަތަމަވެސް ކަންކަން އިސްލާހު ކުރަން މަސައްކަތް ކުރިނަމަ، މިއަދު އެތައް ފުރާނައެއް ސަލާމަތްވީސް. ހިދުމަތް ފޯރުކޮށްދޭން ތިބި ފަރާތްތަކުން ރަނގަޅަށް ހިދުމަތް ދިންނަމަ، މިޝްކާގެ ފުރާނަ ސަލާމަތްވީހޭ ބުނާކަށް ނުޖެހުނީސް. މިޝްކާއަށް އިންސާފު ހޯދާދޭ ވާހަކަ ދައްކާނެ އަނގައެއް ނެތްއިރު، މިއަދު މި ފެނިގެން ދަނީ ޒިންމާ ނަގަން ޖެހޭ ފަރާތެއް ވެސް ނެތިގެން އުޅޭ ފަދަ ގޮތަކަށް ހެލްތް މިނިސްޓްރީގެ އަމަލުތައް ހުރިތަން. ފިޔަވަޅު އަޅަން ޖެހޭ ފަރާތްތަކަށް ފިޔަވަޅު އަޅާނެ ކަމަށް ބުނެ އިންސާފުގެ ވާހަކަ ނިންމާލަން އުޅޭތަން. މިފަހަކުން މިވަނީ އަންހެން ކުދިން ހިތާނުކުރުމާ ގުޅޭ ގޮތުން ވެސް ވަރަށް ބޮޑު ހިޔާލު ތަފާތުވުންތަކެއް އުފެދިފަ. އެގޮތުން ބައެއް ދީނީ އިލްމުވެރިން މިވަނީ އަންހެން ކުދިން ހިތާނުކުރުމަކީ މި އިސްލާމް ދީނުގަ އޮންނަ ކަމެއް ކަމަށް ބުނެފަ. އެންމެ ސަމަ ކުރީގެ ރައީސް މައުމޫން އަބްދުލް ގައްޔޫމް މިވަނީ އަންހެން ކުދިން ހިތާނުކުރުމަކީ ލާ އިސްލާމީ އަދި ވަރަށް ނާތަހުޒީބީ އަމަލެއް ކަމަށް ވިދާޅުވެފަ. އެހެންނަމަވެސް ހަމަ މި އިސްލާމް ދީނުގަ މި އެފަދަ ކަމެއް ނޯންނަ ކަމަށް ވެސް ހަމަ ރައީސް މައުމޫން މިވަނީ ވިދާޅުވެފަ. އެގޮތުން މި އަންހެން ކުދިން ހިތާނު ކުރަން ޖެހުމަކީ، ހިތާނު ކުރުމަކީ މި ކުރަން ޖެހޭ ކަމެއްތޯ މިހާރު މިވަނީ ސުވާލު އުފެދިފަ. އަންހެން ކުދިން ހިތާނު ކުރުމަކީ މި ރާއްޖޭގަ ކުރީ ޒަމާނުގަ ކޮށް އުޅުނު ކަމެއް ނަމަވެސް، އެކަން ވަނީ ހަމަ ފަހުން ދިވެހި ރާއްޖެއާ ދުނިޔޭގެ އެކި ގައުމުތަކުން ވެސް މުޅިންހެން ހަމަ ހުއްޓާލާފަ. ނަމަވެސް، އަންހެން ކުދިން ހިތާނު ކުރުމަށް ހިތްވަރު ލިބޭ ފަދަ ގޮތަކަށް ރާއްޖޭގެ ބައެއް ދީނީ އިލްމުވެރިން ހަމަ ވާހަކަ ދައްކާފަ ވާއިރު، މި ހިސާބުން މި ގެނެސްދެނީ އުސައިމިން އަޙްމަދު ތައްޔާރުކޮށްފަވާ ރިޕޯޓެއް. އަންހެންކުދިން ހިތާނުކުރުމަކީ ދިވެހިރާއްޖޭގަ ކުރީ ޒަމާނުގަ ކޮށް އުޅުނު ކަމެއް ނަމަވެސް، އެކަން ފަހުން ވަނީ ދިވެހިރާއްޖޭގަޔާ ދުނިޔޭގެ އެކި ޤައުމުތަކުން މުޅިންހެން ހުއްޓާލާފަ. ނަމަވެސް، އަނެއްކާވެސް އަންހެންކުދިން ހިތާނަ ކުރުމަށް ހިތްވަރު ލިބޭފަދަ ގޮތަކަށް ރާއްޖޭގެ ބައެއް ދީނީ އިލްމުވެރިން ވަނީ ވާހަކަ ދައްކަވަން ފައްޓަވާފަ. އަންހެންކުދިން ޚިތާނުކުރުމުގެ ސަބަބުން އެކުދިންގެ ސިއްހަތަށާ ބައެއް ފަހަރަށް ފުރާނައަށްވެސް ނުރައްކާވާތީ، ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާ އަލިފްދާލްގެ ކަމާބެހޭ ޖަމާއަތްތަކުން ކުރަމުން ގެންދިޔަ ގިނަގުނަ މަސައްކަތުން ބައެއް ޓްރައިބަލް މުޖްތަމަޢުތައް ފިޔަވާ އަންހެންކުދިން ޚިތާނުކުރުމުގެ ނުރައްކަލުން ގައުމުތައް ވަނީ ސަލާމަތްކުރެވިފަ. އެގޮތުން 1970ގެ އަހަރުތަކުން ފެށިގެން ރާއްޖޭގަވެސް އަންހެންކުދިން ޚިތާނުކުރުމުގެ އާދަކާދަ ވަނީ ހުއްޓާލެވިފަ. ދިވެހިރާއްޖޭގެ ނަން މަޝްހޫރު ދީނީ އިލްމުވެރިއެއް ކަމުގަވާ ޑޮކްޓަރ މުޙައްމަދު އިޔާސް މިކަމަށް ހިތްވަރުދީ ވާހަކަ ދައްކަން ފެށުމާއެކު، މިކަމާމެދު ކަންބޮޑުވުން ފާޅުކޮށް، ރައްޔިތުންގެ މަޖިލީހުގެ ގަލޮޅު އުތުރު ދާއިރާގެ މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް މިވަނީ މި މައްސަލަ މަޖިލީހުގެ ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑަ ކޮމިޓީއަށް ހުށަހަޅާފަ. މަޖިލީހުގެ ރައީސް މުޙައްމަދު ނަޝީދަށް މީކާއިލް ފޮނުވި ސިޓީގަ ވިދާޅުވެފަވަނީ، ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވާސިޓީގެ އެސިސްޓެންޓް ޕްރޮފެސަރ ޑޮކްޓަރ މުޙައްމަދު އިޔާސް އަންހެނުން ޚިތާނުކުރުން، ފީމޭލް ޖެނިޓަލް މިއުޓިލޭޝަން، އެފްޖީއެމްއަށް ހިތްވަރު ދީފަވާކަމަށް. އަދި އެފަދަ ނުރައްކާތެރި އަމަލުތަކަށް ހިތްވަރު ލިބޭ ގޮތަށް މުއައްސަސާތަކުގެ ޒިންމާދާރު މަގާމުތަކުގަ ތިއްބަވާ ބޭފުޅުން މަސައްކަތް ކުރެއްވުމަކީ، ދިވެހިރާއްޖޭގަ އަންހެނުން ނުރައްކަލަށް ހުށައެޅި، އަންހެނުންގެ ޙައްޤުތައް ރައްކާތެރިކުރުމަށް ހުރަސްއެޅޭނެ ކަމަކަށްވާތީ، އެ މައްސަލަ ބަލައިދިނުމަށް އޭނަ ވަނީ އެދިވަޑައިގެންފަ. މިކަމާމެދު އާއްމުން ކަންބޮޑުވުން ފާޅުކުރަމުން ގެންދަވާއިރު، ސިއްހީ ދާއިރާގެ ބޭފުޅުން ވެސް ދަނީ ކަންބޮޑުވުން ފާޅުކުރަމުން. ޑޮކްޓަރސް އެމްވީ ސައިޓްގަ ލިޔެފަވާ ލިޔުމެއްގަ ވާގޮތުން، މިކަން މިގޮތަށް އޮތުމުގެ އިތުރުން އަންހެން ކުދިން ޚިތާނު ކުރުމަކީ އެކަމުގެ ސަބަބުން އެއްވެސް ފައިދާއެއް ނުވާއިރު، ފޫ ނުބެއްދޭވަރުގެ ގެއްލުން ލިބިދާނެ ކަމެއްކަމަށް ދުނިޔޭގެ ސިއްހަތާ ބެހޭ ޖަމިއްޔާއިން ވަނީ ބުނެފަ. މިކަން ކުރުމުން އަންހެން ކުއްޖާއަށް ވަގުތުން ކުރިމަތިވެދާނެ ބައެއް ގެއްލުންތަކާ، ދިގު މުއްދަތަކަށް ލިބިދާނެ ގެއްލުންތައްވޭ. އަންހެން ކުއްޖާ ވަގުތުން ކުރިމަތިވެދާނެ ގެއްލުންތަކުގެ ތެރޭގަ ގަދައަށް ރިހުމުގެ އިތުރުން އާދަޔާ ޚިލާފަށް ގިނައިން ލޭ ފޭބުމާ، ހެމަރޭޖް، ކުރިމަތި ފަރާތުގަ އުފެދިފާ ހުންނަ ދުލިފަތް ޓިޝޫ ދުޅަވުމާ، ހުންއައުމުގެ އިތުރުން ޓެޓްނަސް ފަދަ ނުރައްކާތެރި އިންފެކްޝަން އުފެދުން އެކަށީގެން ވާކަމަށް ޑޮކްޓަރުން ވިދާޅުވޭ. މީގެ އިތުރުން ކުޑަކަމުދިޔުމަށް ދަތިވުމުގެ އިތުރުން ފާރުގަނޑު ރަނގަޅުވުމަށް ދަތިވުމާ، ޝޮކް ލިބުމުގެ އިތުރުން މަރުވުން ވެސް އެކަށީގެން ވާކަމަށް މިކަމާ ގުޅޭގޮތުން ބައެއް ޑޮކްޓަރުން ހަދާފަވާ ދިރާސާތަކުގަ ވަނީ ބުނެފަ. ދިގު މުއްދަތަކަށް ކުރިމަތިވެދާނެ ކަންކަމާމެދު ވިސްނާލާނަމަ، ކުޑަކަމުދިޔުމުގެ މައްސަލަތަކަށް ބަލާއިރު، ކުޑަކަމުދާއިރު ތަދުވުން، ކުޑަކަމުދާ ނިޒާމުގަ އިންފެކްޝަން އުފެދުން ހިމެނޭ. ކުރިމަތި ފަރާތުގެ މައްސަލަތަކަށް ބަލާއިރު، ޑިސްޗާޖްވުން، ހިރުވުން، ބެކްޓީރިއަލް އަދި އެހެނިހެން އިންފެކްޝަން އުފެދުން އިތުރުވުމާ، މައްސަރުގެ މައްސަލަތަކުގެ ތެރޭގަ މައްސަރުގެ ދުވަސްވަރު އިތުރު ތަދު ތަހައްމަލް ކުރަންޖެހުން، މައްސަރު ދުވަސްވަރު ހަށިގަނޑުން ލޭ ބޭރުވުމަށް ހުރަސްއެޅުން ފަދަ އިތުރު ކަންކަން ގިނަވެގެން ދިޔުން ހިމެނޭ. މިކަންކަމުގެ އިތުރުން ނަފްސާނީ ގޮތުން ގެއްލުން ލިބުމުގެ މައްސަލަތަކެއް ވެސް ކުރިމަތިވެގެންދާނެ. އޭގެ ތެރޭގަ ޑިޕްރެޝަން، އެންޒައިޓީ، ޕޯސްޓް ޓްރޮމެޓިކް ސްޓްރެސް ޑިސްއޯޑާ، އަމިއްލަ ނަފްސަށް އޮންނަ އިތުބާރު ކުޑަވުން ފުރުސަތު ބޮޑުވެގެންދާނެ. މިހާ ހިސާބުން އުފެދިގެންދާ ސުވާލަކީ، އެކަން ހުއްޓާލާފަ އޮއްވާ އަނެއްކާ ފަށަން ހިތްވަރު ދިނުމުގެ ބޭނުމަކީ ކޮބާބާއޭ؟ މިކަން ކުރުމުގެ ސަބަބުން ލިބިގެންދާނީ ފައިދާބާއޭ ނުވަތަ ލިބޭ ފައިދާއަށްވުރެ ގިނަވެގެންދާނީ ލިބޭ ގެއްލުންތޯ؟ މިއީވެސް އުފެދޭ ސުވާލެއް. ދިވެހިން މިހާ ތަރައްގީ ވުމަށްފަހު، އަނެއްކާވެސް ފަހަތަށް ފަލިޖަހާ މާޒީގެ ތެރެއަށް ދަތުރުކުރަން ފަށަންވީބާއޭވެސް ހަމަ ހިތަށް އަރާ. މި ރިޕޯޓާއެކު މި ހަފްތާގެ އަހަރެންގެ ނަޒަރުގަ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. މި ހަފްތާގެ ޕްރޮގްރާމްގައިވެސް ބެލުންތެރިންނަށް ކަމުދާ މައުލޫމާތުން ފުރިގެންވާ ރިޕޯޓްތަކެއް ގެނެސްދެވުނު ކަމުގެ އުންމީދުގަ ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް.